จ้า พ่อแม่พี่น้อง อุ้ย ตะไคร้ป้าตุ้ยคือมางามแท้ พ่อแม่พี่น้อง งามหลายแท้ เพีย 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 กำลังเป็นต้น กำลังเป็นต้น กำลังใหญ่ กำลังงาม พ่อแม่พี่น้อง เอามาปลูก ย้ายหลาย นั่นหลายหม่องเนาะ เป็นอิหยังที่ปลูกง่ายที่สุดเด้อ พ่อแม่พี่น้อง นี่ล่ะ ตะไคร้กับข่าเฮานี่ล่ะ ปลูกง่ายค่ะ ปลูกง่าย ปลูกเอาไว้หัวเฮือนเฮาค่ะ ไว้ถ้าใส่ต้มยำ ใส่แกง ใส่หยังล่ะ พ่อแม่พี่น้อง เพีย ว้าย ลำใหญ่กอใหญ่เด้อ พ่อแม่พี่น้องเอ้ย ลำใหญ่กอใหญ่ เพีย เพีย ลำใหญ่กอใหญ่ คัก ลำใหญ่กอใหญ่แท้ พ่อแม่พี่น้อง ตะไคร้ก็เป็นสมุนไพรอีกชนิดหนึ่งที่เอาไว้ใส่กับพวกเครื่องแกงต่างๆ เนาะ พ่อแม่พี่น้อง แล้วก็เฮาสิเป็นต้มน้ำตะไคร้กินกะได้เด้อ พ่อแม่พี่น้อง เฮ็ดเป็นน้ำซากะแซ่บคือกัน พ่อแม่พี่น้อง